యూట్యూబ్ ఫ్యామిలీ మెంబర్స్ అందరికీ నమస్తే అండి. అండ్ ఇక్కడ వీరు గారు చూస్తున్నారా, డోర్కి ఇలా స్టాండ్స్ ఉంటాయి కదా అండి, డోరు ఇట్లా ముందుకు రాకుండా ఉండడానికి ఇలా స్టాండ్ వేస్తాం కదా మనము. సో పని కట్టుకొని మరి వాటన్నిటిని తీస్తున్నారు. ఎందుకో రీజన్ చెప్తాను. నడుస్తుంటే వాళ్ళ బాబుకి తాకిందంట. నా చిన్ను బాబుకి ఇక్కడ బనానా తింటూ నించున్నారు కదా నా చిన్ను బాబు. సో చిన్ను బాబు కాలుకి తాకిందంట. నా బాబు కాలుకే తాకుతుందా అది అని చెప్పేసి ఇంట్లో ఉన్న డోర్స్ అన్నిటికీ కూడా కన్నమ్మ కాలుకి కూడా తాకిందంట. అప్పుడప్పుడు నడుస్తూ ఉంటే కొంచెం అది లోపల కనకుండా ఉంటే బయటికి అలా తేలినట్టు ఉంటుంది కదా. చిన్ని తల్లికి కూడా తాకిందంట. అన్నయ్యకి తాకితే కన్నమ్మకి తాకుతుంది, కన్నమ్మకి తాకితే చిన్నమ్మకి తాకుతుంది. సో ఇట్లా వాళ్ళ పిల్లలకు దాకుతుందని చెప్పేసి పట్ట డోర్లు అవన్నిటివి తీసేస్తున్నారు మా వారు. అట్లుంటది బాబోయ్. ఎప్పుడన్నా గోడలు అట్లా తాకినాయి అని చెప్పకండ్రా నాన్నకి. ఆయనతో మొత్తం గోడలన్నిటిని తీసేయగల.